คำว่าภาวนา ภาวนานี่มันแปลว่าอบรม อบรมนี่พูดบ่อยๆ จนเกือบลืมความหมาย ขอพูดเป็นภาษาลาวภาคอีสานว่าอบ แล้วก็ฮ่ม มาจากว่าทั้งอบทั้งฮ่ม บาตรสแตนเลสนั่น ที่ถวายพระสมัยใหม่ พระยุครุ่นไฮเทคนี่ บาตรสแตนเลสที่มันขาวจั๊วะเหลื่อมมาบๆ นั่น เอาไปก่อไฟขึ้น เอาถังแก๊สมาตั้ง สวมลงไปในบาตร แล้วก็ก่อไฟรอบ เขาเรียกว่าอบ อบบาตร จนไฟมอดไฟดับ แล้วมันเย็น ค่อยๆ ยกถังแก๊สที่ครอบบาตรออกมา บาตรมันก็จะได้สีดำๆ เลื่อมๆ นั่นคือมันผ่านการภาวนา บาตรได้ภาวนาแล้ว ขอให้เข้าใจคำว่าภาวนานั่นแปลว่าอบรม อย่าสิเข้าใจว่าภาวนานั่งเว้าเด้ จักมันผู้ใดมาสอนให้เฮาแนวนั้น แล้วพากันหลงกันเบิดหมู่ คันว่าภาวนาว่าแนวใดเหรอ ว่าซั่น ภาวนาแต่ว่าแนวใด ซั่น มันบ่ได้เว้าหยังในภาวนาน่ะ